공정증서란? 쉽게 설명해 드릴게요. 공정증서 들어는 봤는데 뭐가 다른 거죠? 공정증서는 공증인이 직접 작성하는 공적인 문서예요. 내용도 확인하고 당사자 의사도 확인해서 만들어집니다. 예를 들어 이런 문서에 많이 쓰여요. 차용증, 이혼합의서, 유언장, 부동산 계약서. 그냥 계약서랑 뭐가 다르냐고요? 공정증서는 강제집행 효력이 있습니다. 상대방이 약속을 어기면 바로 압류 같은 법적 조치를 취할 수 있다는 뜻이죠. 즉, 소송 없이도 바로 효력을 발휘할 수 있는 가장 강력한 계약 문서입니다. 중요한 약속이라면 그냥 쓰지 말고 공정증서로 확실하게 남기세요. 좋아요, 구독도 남겨주세요.